ರೋಡ್ ಅಂತ ಮನೆಯಲ್ಲೇ ಚೂಸ್ತಾರ ಏಮೋ. ಇವಾಗ ಹೆಂಗೆ ಹೋಗೋದು ಅಡ್ರೆಸ್ ಹೇಳ್ತೀರಾ? ಮಕ್ಕಳು ಆಶ್ರಮ ಇರೋದು ಅಲ್ಲೇನಾ? ಚಿಕ್ಕ ಮಕ್ಕಳು ಅನಾಥ ಆಶ್ರಮ ಇದೆಯಂತೆ ಆ ಕಡೆನಾ? ಅಲ್ಲಿ ಮಂಡ್ಯ ಸಿಟಿ ಬರ್ತದೆ. ಬಿಲ್ಡಿಂಗ್ ಕಾಂಪೌಂಡ್ ಅಂತ ಇದೆಯಲ್ಲ, ತೋರಿಸ್ತೀಯಾ? ಅದು ಅನಾಥ ಆಶ್ರಮ ಅಂತ. గుడ్ మార్నింగ్, ఐ ఆమ్ శివ వీరమల్లు అండ్ వెల్కమ్ టు మై ఛానల్. లాస్ట్ వీడియోలో రామ్నగర డిస్టిక్ ఒక స్కూల్లో ఒక మొక్క నాటేసి బయటకు వచ్చినాను. సో ఇప్పుడు ఇక్కడ నుంచి మండ్య డిస్టిక్ పోవాలా. నేను ఇప్పుడు ಯಾವ ప్లేస్లో ఉన్నాను ఏమీ తెలీదు. సో మండ్య డిస్టిక్లోకి పోయి అక్కడ ఏదన్నా మొక్క తీసుకొని ఒక చెట్టు నాటేది ప్లాను. ఎగ్జాక్ట్గా టైము 9 o'clock అవుతుంది. ఇంకా నేను టిఫిన్ కూడా చేసిండలేదు, ఆకలిగా ఉంది. పోయే దాంట్లో ఎక్కడన్నా టిఫిన్ చేయాలి. దాంతోపాటు మండ్యాకి ఇదే రూటా ఏం రూటు నాకు తెలీదు, ఎందుకంటే మ్యాప్ ఇక్కడ వర్క్ అవ్వట్లేదు. ముందర ఎక్కడన్నా సైన్ బోర్డ్స్ చూసుకొని బయలుదేరాల. సో లెట్స్ రైడ్ గాయ్స్. సో మండ్యా డిస్టిక్ రైడ్ ఇదే. సో ఈ డిస్టిక్ కంప్లీట్ చేస్తే నేను టోటల్ 19 డిస్ట్రిక్ట్స్ కంప్లీట్ చేసినట్లు అవుతుంది. ఓకే, రామ్నగర 62 ఉంది. రామ్నగర పోయి అక్కడ నుంచి మళ్ళీ రైట్ పోవచ్చు మనం మండ్యాకి. సో మండ్యాలో ప్లాన్ ఏమి అంటే మొక్క నాటేదంతా షోరు, అది మెయిన్. దాంతోపాటు అక్కడ ఏం చూస్తాము ఏం చూడాలనేది యాక్చువల్లీ ఐడియానే లేదు. సో ఫస్ట్ పోయి మండ్యా డిస్ట్రిక్ట్లో ఫస్ట్ ఒక చెట్టు గిట్టు నాటేసి తర్వాత అక్కడి నుంచి ఎక్కడికి పోవాలని తర్వాత డిసైడ్ చేస్తాము. దానికంటే ముందు ఫస్ట్ పోయి ఏమన్నా తినాలా. తర్వాత ఎప్పుడు బ్రేక్ఫాస్ట్ టైము 9:30 అవుతుంది. టిఫన్ చేసిన తర్వాత మళ్ళీ పెట్టాలి. ಇದು ಯಾವ ಡಿಸ್ಟಿಕ್ಕು ಯಜಮಾನ್ರ? ಇದು ಯಾವ ಡಿಸ್ಟಿಕ್ ಇದು? ಮಂಡ್ಯ ಡಿಸ್ಟಿಕ್ಕಾ? ಇಲ್ಲಿ ದೇವಸ್ಥಾನ ಯಾವುದಾದ್ರೂ ಇದೆಯಾ? ದೇವಸ್ಥಾನ, ಅನಾಥಾಶ್ರಮ, ಮಕ್ಕಳ ಆಶ್ರಮ ಯಾವುದೂ ಇಲ್ಲ. ಓ, ಇದಾದ గవర్నమెంట్ హాస్పిటల్ ఇది. ఇక్కడ పోయి అడిగి చూస్తామా అని. ಹೆಸರು ಶಿವ ಅಂತ, ನನ್ನ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ ಇದೆ. ಅಷ್ಟು ರೈಡ್ ಮಾಡ್ತೀನಿ. ಸೊ ಸುಮ್ಮನೆ ರೈಡ್ ಮಾಡಿದೆ. ಸೊ ಗೌರ್ಮೆಂಟ್ ಸ್ಕೂಲ್ ಅಂತೆ, ಅದನ್ನು ದೇವಸ್ಥಾನ ಎಲ್ಲಾದರೂ ಒಂದು ಗಿಡ ನೆಡೋದು ಆ್ಯಕ್ಚುಲಿ ನನ್ನ ಯೂಟ್ಯೂಬ್ ಡಿಸ್ಟಿಕ್ಕು. ಸೊ ಹಿಂಗೆ ಹೋಗ್ತಾ ನೋಡಿದೆ ಏನಾದ್ರು ನೆಡ್ಬೋದಾ ಅಂತ. ಅದು ನಮ್ದು ಅಡ್ಮಿನಿಸ್ಟ್ರೇಟಿವ್ ಮೆಡಿಕಲ್ ಆಫೀಸರು ಇವತ್ತು ಮೀಟಿಂಗ್ ಅಲ್ಲಿದ್ದಾರೆ. ಸೊ ನಮ್ಗೇನು ಡೆಸಿಷನ್ಸ್ ತಗೊಳಕ್ ಬರಲ್ಲ. ಸೊ ಅವ್ರನ್ನೇ ಕೇಳಬೇಕು. ಅವ್ರು ಮಂಡೇನೆ ಬರೋದು. ಇವತ್ತು ಅವರು ಮೀಟಿಂಗ್ ಅಲ್ಲಿದ್ದಾರೆ. ಸೊ ಐ ಕಾಂಟ್ ಟೇಕ್ ಎನಿ ಡೆಸಿಷನ್. నో ప్రాబ్లం, థ్యాంక్ యూ. లోపల పర్మిషన్ ఇవ్వలేదు. వాళ్ళ హెడ్ ఎవరితో పర్మిషన్ కావాలంట, వాళ్ళకి రైట్స్ లేదంట పర్మిషన్ ఇచ్చేదే మేడంకి. సో దట్స్ ఓకే. సో నెక్స్ట్ వేరే చోట ట్రై చేస్తాం. ఓకే, ಆಟೋ ಬ್ರದರ್ಸ್ನ ಅಡುಗದಾಂ. ಆಟೋ ಅಣ್ಣ. ಇಲ್ಲಿ ನರ್ಸರಿ ಎಲ್ಲಾದರೂ ಇದೆಯಾ? ನರ್ಸರಿ ಗಿಡ ಸಿಗೋ ನರ್ಸರಿ? ನನಗೆ ಇಲ್ಲೇನು ಗೊತ್ತಿಲ್ಲ, ಬೆಂಗಳೂರಿಂದ ಬರ್ತಾ ಇದ್ದೀನಿ. ಓಕೆ, ಹಾಂ. ಅದ್ರ ಹತ್ರ ಯಾವುದಾದ್ರೂ ಒಂದು ಅನಾಥಾಶ್ರಮ, ಮಕ್ಕಳದು ಪ್ಲೇಸ್ ಆ ಥರ ಏನಾದರೂ ಮಂಡ್ಯದೊಳಗಡೆ ಐತೆ ಒಂದು 40 ಜನ ಮಕ್ಕಳು. ಓಕೆ, ಇಲ್ಲಿಂದ ಇಲ್ಲಿಗೆ ಬರ್ಬೇಕು ಮತ್ತೆ ಅದು ತಗೊಂಡು. ಓಕೆ, ಸೊ ಇದಂತ ಮಂಡ್ಯ టౌను. మండ్య టౌన్ కర్ణాటకలో మంచి టౌనే, ఇది మంచి సిటీనే. మెయిన్ ఇక్కడ మండ్య డిస్టిక్లో అంతా చెరుకు ఎక్కువ జనరేషన్, అంటే చెరుకు ఎక్కువ పండిస్తారు. సో ఇక్కడ జనాలు మాత్రము సఖత్ రఫ్. ఇక్కడ ఏమన్నా ఎవరికైనా గుద్ది ఏమన్నా టచ్ అయితే అంతే చుట్టుకొనేస్తారు. టోటల్ మండ్య డిస్టిక్లోనే అంతా. నా ఫ్రెండ్ కూడా ఉన్నాడు జిమ్లో చాలా సంవత్సరాల ముందు. వాని పేరు గుర్తులేదు కానీ వాడిని మండ్య అనే పిలుస్తూ ఉంటుంది. ఇక్కడ తాత పేద ఒకటి పెట్టుకున్నాడు. ಎಷ್ಟು ಯಜಮಾನ್ರಿ ಇದು? ಎಷ್ಟಿದು? ಹೌದಾ? ಏನು ಗಿಡ ಅದು? ತೆಂಗಿನ ಗಿಡನಾ?
ಇದೊಂದು ಕೊಡಿ ತಾತ, ಇದೊಂದು ಕೊಡಿ. ಇಲ್ಲ ಅದು ಯಾವುದಾದ್ರೂ ಅನ್ನದಾಶ್ರಮ ಅಲ್ಲೆಲ್ಲಾದರೂ ನೆಟ್ಟೋಣ ಅಂತ. ಚೆನ್ನಾಗಿರೋದು కొడి తాత. కవర్ ఏనాద్రు ఇదియా కవర్? చాలా పెద్దది ఇచ్చేసినాడు తాత. ఇప్పుడు దీన్ని ఎత్తుకొని అడిగి పోవాలా. టెంకాయ చెట్టు తీసుకుంటాను, ధైర్యం చేసి నాటేకి ప్లేస్ కావాలి అంతే. ఓకే, ఇది ఒక ఛాలెంజింగ్ లాగుంది. ఇదేం పాడు కాకుండా ఉంటే సరే, కొంచెం నిదానంగా పోవాలా. ఫుల్ రోడ్ అంతా మనల్ని చూస్తారా ఏమో. ఇంకేం చేసేది, అక్కడ దగ్గరలో యావది లేదు. ఐ థింక్ ಇವಾಗ ಹೆಂಗೆ ಹೋಗೋದು ಅಡ್ರೆಸ್ ಹೇಳ್ತಾರಾ ಮಕ್ಕಳದು? ಕರೆಕ್ಟ್గా రోడ్ని బ్లాక్ చేస్తుంది యాకు చూడ. ఏయ్ చూడరంట్రా వారిని అట్లా అంటే అట్లా ಇಲ್ಲ. ಓಕೆ ఇప్పుడు ಓಕೆ. ಅಲ್ಲಿ ಮಕ್ಕಳು ಆಶ್ರಮ ಇರೋದು ಅಲ್ಲೇನಾ? ಚಿಕ್ಕ ಮಕ್ಕಳು ಅನಾಥಾಶ್ರಮ ಇದೆಯಂತೆ ಆ ಕಡೆನಾ? ಅಲ್ಲಿ ಮಂಡ್ಯ ಸಿಟಿ ಬರ್ತದೆ. ಅಲ್ಲಿದೆ ಡೌನ್ ಅಲ್ಲೇ ಇರೋದು. ಅಲ್ಲಿ ಇದೆಯಲ್ಲ ಆಟೋ ರೈಟ್ ಬಿಲ್ಡಿಂಗ್ ಕಾಂಪೌಂಡ್ ಅಂತ ಇದೆಯಲ್ಲ ಅದು ತೋರಿಸ್ತೀಯಾ? ಅದು ಅನಾಥಾಶ್ರಮ ತಮ್ಮ ಇದೇನಾ? ಈ ಅబ్బాయి ఎవరు హెల్ప్ చేస్తున్నాడు. ಇಲ್ಲಿ ಒಳಗಡೆನಾ? సో అక్కడ తిరిగి ఇక్కడ తిరిగి ఇది ఒక ప్లేస్కి వచ్చినాను. ఒకసారి చూడండి ప్లేస్ ఎలాగుందో. ఏదో గుడి లోపల నుంచి సైడ్ నుంచి ఒక ఎంట్రీ. సో గడ్డపారు తెచ్చేసినారు. సో ఈ ప్లేస్లో ప్లాన్ చేస్తామని చూడండి. పక్కలో ఖాళీ ప్లేస్ ఉంటుంది. ఈ చెట్టుకి మధ్యలో ఇడిగి వస్తుంది. సో మండ్య డిస్టిక్లో టెంకాయ మొక్క నాటుతాను నేను. మండ్య డిస్టిక్లోనే మన్నిది. అంత దూరం నుంచి దీన్ని తీసుకొని వచ్చి అంత దూరం రైడ్ చేసుకొని వచ్చి ఇట్లా చెమటలు కరుచుకొని ఇదంతా చేసేదానికి ఎవరికి నచ్చుతుందో లేదో నాకు మాత్రం చాలా హ్యాపీగా ఉంది. హిస్టరీ కన్నా అయితే చాలా ఫీలింగ్ అల్టిమేట్గా ఉంటుంది. సో మీరు వీడియో పూర్తిగా చూసినందుకు థ్యాంక్ యూ వెరీ మచ్. అక్కడ వీడియో చూసి ఏమనిపించిందో కమెంట్ సెక్షన్లో తప్పకుండా కమెంట్ చేయండి. నచ్చితే ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోతాను.